విదేశీ వ్యాపార ఖాతా. ఫారెన్ ట్రేడ్ అకౌంట్ గురించి తెలుసుకుందాం. వ్యాపారం ప్రధానంగా మూడు రకాలు: స్థానిక వ్యాపారం, ప్రాంతీయ వ్యాపారం, అంతర్జాతీయ వ్యాపారం. కొన్ని గ్రామాలు, ఒక ప్రధాన పట్టణం చుట్టూ జరిగే వ్యాపారాన్ని స్థానిక వ్యాపారం అంటాం. దీని పరిధి చాలా తక్కువ. ఇక ప్రాంతీయ వ్యాపారం, ఒక దేశ సరిహద్దుల లోపల జరిగే వ్యాపారాన్ని ప్రాంతీయ వ్యాపారం లేదా దేశీయ వ్యాపారం అంటాము. దీని పరిధి దేశ స్థాయిలో లేదా కూటమి స్థాయిలో ఉంటుంది. ఇక అంతర్జాతీయ వ్యాపారం, దేశ సరిహద్దులు దాటి వివిధ దేశాల మధ్య జరిగే వ్యాపారాన్ని అంతర్జాతీయ వ్యాపారం లేదా విదేశీ వ్యాపారం అంటాము. ఇక్కడ ప్రధానంగా భారతదేశపు ఎగుమతులు దిగుమతులను పరిశీలిస్తే, తయారీ వస్తువులు మన ఎగుమతుల్లో 33%, పెట్రోలియం, లూబ్రికెంట్స్ 16%, ప్రాథమిక వస్తువులు 16%, ఇంజనీరింగ్ వస్తువులు 16%, వజ్రాలు, ఆభరణాలు 16%, కుట్టిన వస్త్రాలు అంటే రెడీమేడ్ దుస్తులు 11%. ఇక మన దేశపు ప్రధాన దిగుమతులను పరిశీలిస్తే, పెట్రోలియం 33%, యంత్రాలు, పరికరాలు మొదలైనవి 15%, వెండి, బంగారం 10%, ఎలక్ట్రానిక్ వస్తువులు 7%, తర్వాత రసాయనాలు 5%. వీటిని ఏంటి వస్తు సేవల ఎగుమతులను దిగుమతులను మనం దృశ్యాంశాలు అంటాము. ఇక తర్వాత వస్తువుల ఎగుమతులు దిగుమతులే కాకుండా సేవల ఎగుమతులు దిగుమతులు కూడా విదేశీ వ్యాపారంలో ఉంటాయి. మన దేశపు ప్రధాన సేవల ఎగుమతులను చూస్తే, సాఫ్ట్వేర్ ఎగుమతులు, రవాణా సంబంధమైనవి, బీమా సంబంధమైనవి, వినోద సంబంధమైనవి, ఆరోగ్య సంబంధమైనవి సేవలు, పర్యాటక సంబంధమైనటువంటి సేవలు ఎక్కువగా ఉన్నాయి. ఇక భారతదేశపు ప్రధాన దిగుమతులు, సేవల దిగుమతులు చూస్తే, రవాణా సంబంధమైనవి, బీమా సంబంధమైనవి, వినోద సంబంధమైనవి, ఆరోగ్య సంబంధమైనవి, పర్యాటక సంబంధమైన సేవల దిగుమతులు కూడా చేసుకుంటున్నాము. వీటిని అదృశ్యాంశాలు అంటాం. విదేశీ వ్యాపారంలో వస్తువుల ఎగుమతులు దిగుమతులను దృశ్యాంశాలు అంటాము. సేవల ఎగుమతులు దిగుమతులను అదృశ్యాంశాలు అంటాము. ఇక విదేశీ వ్యాపార ఖాతా, ఒక దేశం ఇతర దేశాలకు చెల్లించిన మొత్తం చెల్లింపులను, ఇతర దేశాల నుంచి దేశానికి తరలివచ్చే మొత్తం రాబడులను విదేశీ వ్యాపార ఖాతా తెలియజేస్తుంది. ఇక ఒక నిర్ణీత కాలంలో ఒక దేశం వారు ఇతర దేశాల వారితో అన్ని రకాల ఆర్థిక వ్యవహారాలను ప్రతిబింబించే ఒక క్రమబద్ధమైన పట్టికను విదేశీ వ్యాపార ఖాతా అంటారని WM పాస్కల్ నిర్వచించడం జరిగింది. విదేశీ వ్యాపారంలో మనకు ప్రధానంగా 2 ఉపఖాతాలు ఉంటాయి. మొదటిది కరెంటు ఖాతా, 2 ఉపఖాతాలు ఉంటాయి. ఒకటి కరెంటు ఖాతా, రెండవది మూలధన ఖాతా. కరెంటు ఖాతాలో దృశ్యాంశాలు, అదృశ్యాంశాలు. దృశ్యాంశాలు అంటే భౌతిక వస్తువులు, వస్తు సేవల ఎగుమతులు దిగుమతులు. తర్వాత అదృశ్యాంశాలు అంటే సేవల ఎగుమతులు దిగుమతులు ఉంటాయి. ఇక తర్వాత మూలధన ఖాతా. మూలధన ఖాతాలో పెట్టుబడులు, రుణాలు, వడ్డీ చెల్లింపులు, డివిడెండ్లు చెల్లింపులు మొదలైనవి ఉంటాయి. ప్రతిఫలహీన చెల్లింపులు కూడా ఉంటాయి. తిరిగి చెల్లించవలసిన అవసరం లేని సహాయాలు, అంతర్జాతీయ సంస్థల విరాళాలను మనం ప్రతిఫలహీన చెల్లింపులు అంటాం. ఇవి కూడా మూలధన ఖాతాలో ఉండటం జరుగుతుంది. తప్పులు సవరణ కూడా ఉంటుంది. ఇక్కడ మనం ఉదాహరణకు ఒక విదేశీ వ్యాపార ఖాతాను ఎగ్జాంపుల్ అంటే ఒక ఉదాహరణను పరిశీలిద్దాం. ఇక్కడ ప్రధానంగా మనకు రాబడులు, ఒక నిమిషం ఇక్కడ పరిశీలిస్తే, మొదట ఒకవైపు రాబడులు రాసుకుంటాం, రెండవ వైపు చెల్లింపులు రాసుకోవడం జరుగుతుంది. మొదటిది కరెంటు ఖాతా. ఇక్కడ అంశాలు తర్వాత చూస్తే, రాబడులలో మొదటిది దృశ్య ఎగుమతులు. దృశ్య ఎగుమతుల ద్వారా వచ్చినటువంటి రాబడి 800 కోట్లు, సేవల ఎగుమతుల ద్వారా వచ్చింది 90 కోట్లు. ఇక తర్వాత చెల్లింపుల్లో దృశ్య దిగుమతులు అంటే దిగుమతులు చేసినప్పుడు చెల్లింపు చేసుకోవాల్సి వస్తుంది 900 కోట్లు, అదృశ్య దిగుమతులు 60 కోట్లు. మొత్తం మీద కరెంటు ఖాతాలో రాబడుల ద్వారా 890 కోట్లు, చెల్లింపుల ద్వారా 960 కోట్లు చెల్లించవలసి ఉంది. ఇక రెండవది మూలధన ఖాతా. మూలధన రాబడులు 20 కోట్లు అంటే ఇతర దేశాల నుంచి రుణాల రూపంలోనైతేనేమి, పెట్టుబడుల రూపంలో వచ్చింది మనకు 20 కోట్లు. తర్వాత మూలధన చెల్లింపులు 10 కోట్లు, ప్రతిఫలహీన రాబడులు 90 కోట్లు, ప్రతిఫలహీన చెల్లింపులు 30 కోట్లు. తప్పులు మనం ఏం తీసుకోలేదు ఇక్కడ. కాబట్టి దృశ్యాంశ ఇక్కడ మనకు రాబడులు మొత్తం 1000 కోట్లు, అట్లే చెల్లింపులు కూడా 1000 కోట్లు. అంటే ఇక్కడ మనకు ప్రధానంగా ఇందులో ఇది జంట పొద్దు ఖాతా కాబట్టి ఇక్కడ ఖాతాను
సరిచేయటం జరుగుతుంది. అందువలన ఇక్కడ చెల్లింపులు రాబడులను సమానం చేయడం జరుగుతుంది. ఇక్కడ విదేశీ వ్యాపార ఖాతాలో ఉండేటటువంటి భావనలు పరిశీలిస్తే ఇక్కడ ప్రధానంగా రెండు భావనలు. వర్తక శేషం, బ్యాలెన్స్ ఆఫ్ ట్రేడ్, దృశ్యాంశాలు. వస్తువుల ఎగుమతులు దిగుమతుల విలువ మధ్య తేడాను మనం వర్తక శేషం అని పిలుస్తాము. అంటే వర్తక శేషంలో దృశ్యాంశాల ఎగుమతులు దిగుమతుల విలువ మాత్రమే చూపటం జరుగుద్ది. అలా చూపితే దాన్ని బ్యాలెన్స్ ఆఫ్ ట్రేడ్ BOT అని పిలుస్తాము. ఇక తర్వాత ఎగుమతుల విలువ దిగుమతుల విలువ కంటే ఎక్కువగా ఉంటే అనుకూల శేషం అని పిలుస్తాము. ఎగుమతుల విలువ దిగుమతుల విలువ కంటే తక్కువగా ఉంటే దాన్ని ప్రతికూల శేషం అని పిలుస్తాము. ఇక రెండవ భావన చెల్లింపుల శేషం, బ్యాలెన్స్ ఆఫ్ పేమెంట్స్. ఇక్కడ దృశ్యాంశాలు అదృశ్యాంశాలు రెండూ చూపిస్తే దాన్ని మనం చెల్లింపుల శేషం అని పిలుస్తాము. ఇక్కడ ఎగుమతుల విలువకు దిగుమతుల విలువకు మధ్య గల తేడాను చెల్లింపుల శేషం, బ్యాలెన్స్ ఆఫ్ పేమెంట్స్ అని పిలుస్తాము. ఇక్కడ ఎగుమతుల విలువ అంటే వస్తు సేవల ఎగుమతుల విలువ దిగుమతుల విలువ కంటే ఎక్కువగా ఉంటే అనుకూల శేషమని, ఎగుమతుల విలువ దిగుమతుల విలువ కంటే తక్కువగా ఉంటే ప్రతికూల శేషమని పిలవడం జరుగుతుంది. ఇక తర్వాత చెల్లింపుల శేషంలో లోటు లేదా అసమతౌల్యం. ఇక్కడ దృశ్యాంశాలు అదృశ్యాంశాల ఎగుమతుల విలువ కంటే దిగుమతుల విలువ ఎక్కువగా ఉంటే దాన్ని మనం ప్రతికూల శేషం అంటాము. ఇక్కడ ప్రధానంగా మనలాంటి అభివృద్ధి చెందుతున్న దేశాల యొక్క ఎగుమతుల విలువ కంటే దిగుమతుల విలువ ఎక్కువగా ఉంటుంది. దీన్నే BOPలో లోటు లేదా అసమతౌల్యం అని పిలుస్తాము. అభివృద్ధి చెందుతున్న మనలాంటి దేశాలు ఎక్కువగా BOPలో లోటును ఎదుర్కొంటున్నాయి. ఎందుకంటే మనకు ఎగుమతులు తక్కువగా ఉంటున్నాయి, దిగుమతులే ఎక్కువగా ఉంటున్నాయి. ఇది విదేశీ వ్యాపార ఖాతాకు సంబంధించిన వివరణ. థ్యాంక్ యూ. విష్ యూ ఆల్ ది బెస్ట్.